ปจีจุนบานจะวะสังหายใบเตจีอักุนสำนักได้จูนะจะใบจีอักุนท่าจีกาปตีนระบสำนักได้จูอันนี้ปุ๊กเกี่ยวท่าปุ๊กเนี่ยได้มันสบายชิดหนึ่งเพียบจุกใจระบรีรอท่าไปมากรรมเชี่ยก็โดนจีปจีจุนกรรมเชี่ยยื่นไปบานเลือกหลังไปท่าจังบ่าไปท่าโยลุยจีตตึงนำวะสังโยมจะซ้อតែបែរជាទៅអស់គុណសម្ដេចតេជោទៅវិញណែបាទចំណុចកន្លែងនេះខ្ញុំគ្រាន់តែជាទស្សនៈផ្ទាល់ខ្លួនរបស់ខ្ញុំបាទជាការពិតណាស់ណារៀងរដ្ឋាភិបាលត្រូវតែយកលុយជាតិយកថវិកាជាតិទៅទិញឲ្យឆ្នាំវាក់សាំងវាមិនខុសទេបាទហើយក៏មានការចូលរួមចំណែកពីសប្បុរសជនក្នុងប្រទេសយើងនេះផងដែរបាទហើយក៏មានសប្បុរសជនបរទេសមួយចំនួនដែរដែលបានចូលរួមថវិកានេះក្នុងការទិញថ្នាំវ៉ាក់សាំងណាបាទក៏ប៉ុន្តែចំណុចសំខាន់នោះបើទោះបីជាមានលុយបាទគឺពិបាកនឹងរកទិញថ្នាំវ៉ាក់សាំងចំណុចខ្លះនេះជាចំណុចពិសេសបាទចំណុចសំខាន់ឯកវងប៉ានថាចង់មានន័យថាម៉េចប្រទេសគេ70លានកុំយកមកប្រៀបនឹងគេប្រមាណលានក៏ដោយណាវាមិនសំខាន់ទេបាទសំខាន់អ្នកណាទៅចាក់វ៉ាក់សាំងបានច្រើនជាងគិតជាភាគរយអានោះជារឿងសំខាន់ណាចង់ប្រជាជន100លាន200លានក៏ដោយប្រជាជនកម្ពុជាជាង10លានអ្នកប៉ុន្តែគិតជាភាគរយប្រជាជនកម្ពុជាចាក់បានច្រើនជាងគេអញ្ចឹងទៅឲ្យពិភពលោកគេសរសើរគេសរសើរកម្ពុជានេះបាទនៅពេលដែលគេសរសើរកម្ពុជាពួកវងផានហើយហ្នឹងគឺមិនសប្បាយចិត្តណាចំណែនឈ្នាននេះបាទនេះឃើញថាអ្វីដែលជាភាពជោគជ័យរបស់ប្រជាជនកម្ពុជាក៏ដូចជារាជរដ្ឋាភិបាលកម្ពុជាពួកឯងអត់សប្បាយចិត្តទេអានោះវាអញ្ចឹងណាហ្នឹងហើយអានេះយើងចង់បង្ហាញឲ្យពួកឯងដឹងអញ្ចឹងអញ្ចឹងហើយបានថាអ្នកខ្លះគេលើកឡើងអញ្ចឹងគេថាអីនេះរាជរដ្ឋាភិបាលកម្ពុជាយកលុយជាតិទៅទិញថ្នាំវ៉ាក់សាំងបានយកមកចាក់ឲ្យប្រជាជនប៉ុន្តែបែរជាម្នាក់ម្នាក់ទៅអស់គុណសម្ដេចដៃជូបាទឥឡូវយើងសួរត្រឡប់ទៅវិញប្រទេសនៅក្នុងពិភពលោកនេះរដ្ឋាភិបាលណាដែលមិនយកលុយជាតិទៅទិញថ្នាំវ៉ាក់សាំងប៉ុន្តែសួរថាទិញបានឬមិនបានចំណុចកន្លែងនេះជាចំណុចពិសេសបាទចំណុចសំខាន់ឥឡូវអ្នកឯងមានលុយជាងកម្ពុជាអ្នកឯងក៏ប្រើលុយជាតិដូចតែគ្នាយ៉ាងដែរប៉ុន្តែអ្នកឯងអត់មានថ្នាំវ៉ាក់សាំងចាក់ឃើញណាវាចំណុចខុសគ្នាកន្លែងហ្នឹងណាដោយឡែកកម្ពុជាបាទមានវ៉ាក់សាំងចាក់ជូនប្រជាពលរដ្ឋគ្រប់គ្រាន់ណែវាខុសគ្នាកន្លែងហ្នឹងឯងដែលយើងត្រូវតែហ៊ានលើកសរសើរចំពោះប្រមុខរាជរដ្ឋាភិបាលយើងដែលលោកខិតខំណាខ្នះខ្នែងគេហៅថាឆ្លៀសវៃក្នុងការធ្វើការទូតជាមួយប្រទេសដែលគេផលិតវ៉ាក់សាំងណាបាទហើយមិនបងអាយបងអងបានន័យថាមិនរងចាំបាទមិនរងចាំទេពីព្រោះអានេះជាអាយុជីវិតរបស់ប្រជាជនកម្ពុជាទាំងមូលបាទវាពាក់ព័ន្ធនឹងអាយុជីវិតរបស់ប្រជាពលរដ្ឋអញ្ចឹងឥឡូវយើងពិចារណាមួយបែបបាទគេថាប្រទេសកម្ពុជារាជរដ្ឋាភិបាលកម្ពុជាសប្តាហ៍ថ្ងៃនេះជារដ្ឋាភិបាលដែលរំលោភសិទ្ធិមនុស្សធ្ងន់ធ្ងរចុះឥឡូវប្រជាជនបានទទួលវ៉ាក់សាំងជាង9លាននាក់នេះអានោះជាការរំលោភសិទ្ធិមនុស្សឬជាការគោរពសិទ្ធិមនុស្សឥឡូវយើងពិចារណាមើលមើលបាទតើការចាក់វ៉ាក់សាំងជូនប្រជាពលរដ្ឋខ្មែរគ្រប់រូបនេះទាំងបើនិយាយរួមថាប្រជាជនខ្មែរដែលរស់នៅក្នុងទឹកដីខ្មែរនេះហើយរួមនឹងជនបរទេសមួយចំនួនផងបាទបានទទួលថ្នាំវ៉ាក់សាំងអញ្ចឹងអានឹងរំលោភសិទ្ធិមនុស្សដែរឬក៏ការពារសិទ្ធិមនុស្សនេះចង់សួរវងផានដែរមើលវងផានជួយឆ្លើយមើលណាការចាក់វ៉ាក់សាំងជូនប្រជាពលរដ្ឋ
เราเนี่ยทัวร์ออยอาบาร์ปฏิลังวิ่งนะทัวร์จะราจอฉลองคายมวยเตอร์คายมวยบ่าโดยขยมอาเตอร์โรกัดสอกนองหางกัดสอกยังไงเนี่ยเชียงกัดสอกก็อาทัวร์ชีวกรรมบ้านตาหนังเชียงการรมลบสุดมนุษย์รือโกสัยเมื่อเราช่วยชายเมื่อมีนปุ๊เนี่ยได้มันสบายจิตนั่งจุกใจเราบ่รีรอทาบากรรมไปชี้นั่งไปชี้จนกรรมไปชี้บานตัววะสังฉันจักบ่าจักวะสังบานฉันแล้วนี่ไปพบโลกองค์การสกปรีพบโลกก็เก่าต่อสารบ่าเก่าต่อสารรีรอทาไปบากรรมไปชี้ได้มีนวะสังขนมได้หายอาจจะจูนตามภายการระบอกคลุนในบานกำนับตุกเมื่อเรายืนยืนจังสู้ตามตรองจะมวยนึงมีนเนี่ยบานในทามมีนเนี่ยประชังมาจำนวนได้กำปุงมือกาบสายพันสำเร็จซ้อนในเพียบเนี่ยยุลยามไม่ได้นงจะการรวมลบสัตว์มนุษย์หรือกรบสัตว์กรุบสัตว์มนุษย์กิจกรรมเชี่ยรมลบสัตว์มนุษย์ทุนโถหายปฏิคละเชี่ยปฏิได้กรุบสัตว์มนุษย์บ่าปันแต่บาดอัดโดนอัดมีดมนุษย์บาดหน่อตึกบังสลับครัวซามวยตึกครัวซาดาวตึกกุมาประมวยบุญปันเนี่ยเตียดอานงกิจกรรมพรจะล้มบันบันตรอีเพียวระกรรมเตอร์อาบกรอบนังเวียบตุกถวยลานนังสลับถวยอาลานเดตุกรมเซลนังตุกเตอร์ถวยปากปอลเนี่ยเดตัยสลับหายอัดเมียนลือปัวองกาสุดมนุษย์นาพระดอนเตียตัวหวยมาบ้านบ่าได้ไล่กัมพูชีรีรอดทาวิบากัมพูชีตะไตงฉับกาปีอายุชีวิตปัจเจียปรอดคลาดปัจเจียปรอดฉลองจมื้อนะคลาดจมื้อโควิดดับผมบุญบิริกเฮลดาคอมสวาสไวโรบะสังยกมาจัจูนปัจเจียปรอดปุ่วเวียธารมโลสัตมนุบัตสัตสไรเพียบในไปเตาเจียชกุดยังเดวินจังบานธาตีโดยเจียออกจากไปไกลว่ายึงปิจานาเต้มาบิฮู้ไฮเต้จังบานขนมเนียมปีเจียปรอดบ่าคือทาประชังดักคาด้วยเรื่องเกี่ยวทาสุดมนุษย์ดอยข้อกะละติสะบ่าสุดมนุษย์ดอยเกี่ยวทานโยบายนะมันเมนเจียโกกาสุดมนุษย์น้องเวียนจังบ่าจังบ้านบ่าติดเตี้ยขึ้นมันสไลด์ท็อปเติร์นนังวิชุอาจีสไรได้บ้านตัวซีเนื้อขนมตัวเสียอัตบัดมวยนี่ขยมมือเต้ากับขยมหัวจัดได้บ่าขยมเบียดโดยทายืงเบียดยืงของมันยุลทาไฮไอของวิชุอาซีสไรนั่งของวีดอกหนักลังได้บ่าเอาไว้ได้อาซีสไรบานเลือกล้างนี่บ่าจังยืงประตอติดเตี้ยบ่าจังไฮขนมเนียมปิจิจุนกามปิจิบ่าส้มกิฮาวทาส้มคลายกับนอกกุ้นจมปุ๊บปมุกรีรอทาปิบากรรมวิจีบ่าได้สมดัชบานปรังปรายคัดคอมบ่าออกกำลังกายกำลังจิตขนงกาสวัสไวโรคนำบะสังขนงกากึดกูตะไตฉบับดำใบกาปีอายุชีวิตบอมโอมวิจีปรอดยิงเอาจะพดบ่าปีโรคเรียดทบับดอจังไรนี่บ่ายึดดังสราบให้การนาติกรุบกรองมันบานเรื่องโควิดดับผมบุญนี่มันเมนจะเรื่องเลี้ยงสายตีผมพลานอายุชีวิตฉันนะแล้วยังเมื่อเจ้าสลายในสหรัฐอเมริกาสลับประมาณชลองประมาณอันนู้นบังกอครุษนะดอจุนเจียอเมริกันจุนเจียอเมริกันสลับประมาณเมินบ่าหายกัมพูชายืมฉลองประปันนังเมินเนี่ยแล้วเชียร์ซาสบายกับบานฉลอง
นื้อสอลดาประมาณปอนเนี่ยทิศคือจอกอ่ะบ่าให้โดยไล่ปุ๊บวิสุอาซีสไรน้อมเขี่ยบอมปงสมเลยทางการบุเชียนี่โรงครัวทงนโถโดยซาโควิดดับประมวลเฮ้ยนะบ่าการบุเชียฉลองเจ็ดปีฉน้ำมันสมาร์นังอเมริกันฉลองมาทั้งไงพ้องบ่าปุเชียโปรแกรมบุเชียเมียนกาบัดบองชีวิตโดยซาเมโรโควิดดับประมวลเชียงมาปอนเนี่ยเชียงปีชั่นน้ำได้กำได้รบเรียตบาดโควิดดับผมบวนบานเรียตบาดเลือดปิดพบโลกปนใจการสลับระบบปิจิโปรกรรมเชียงนี่บางยังกระตือเหมือนสมาร์นังปิจิจวนอเมริกันสลับขนมวิทยาพองใจแกอ่อนยิ่งเกย์มันทำอเมริกันทุนโทษที่แกเอาตาอเมริกันจอบเลยมวยเตี้ยคางตุบสกัดเมโรโควิดดับผมบวนแน่บ้าจังบาลในทาวิจิเรื่องมวยจำไล่ได้ยื่นสนับเตอร์ได้อาปุ่นี่กูออกจามดอนมันลังบ้าการบุเชียบมีนยื่นมันปะในสายเตบ้ากาบัดบองชีวิตโดยซาเมโรโควิดดับมันบุ่นนี่ปนใจยื่นสรบเตอร์เชียงมาปอนเนี่ยสะรอดอัมริกเปิดแบบตุ้คลังขนมวยไงสลับตะโลดดาวเชียงปีปอนเนี่ยกูมีนได้สลับขนมวยไงខ្ញុំនិយាយនេះខ្ញុំមិនមែនចង់ឲ្យប្រជាពលរដ្ឋយើងនឹងបាទការបាត់បង់ជីវិតវាជារឿងស្ដាយសោកស្ដាយប៉ុន្តែគ្រាន់តែយើងចង់បង្ហាញបាទដែលអ្វីដែលពួកអវិជ្ជាបរទេសនិយាយភាសាខ្មែរវាខំគេហៅថាបំពុលសង្គមវាថាកម្ពុជានឹងធ្ងន់ធ្ងរបាទធ្ងន់ធ្ងរណាស់អញ្ចឹងអា The Cambodia Daily ក៏វាទៅទៅលើកថ្មីថ្មីដែរបាទវាផ្ចាញ់ផ្ចាលបាទវាផ្ចាញ់ផ្ចាលបាទប៉ុន្តែភាពទាំងអស់នេះអ្វីដែលពួកវាមិនសบายចិត្តអ្វីដែលពួកទាំងនោះវាមិនសบายចិត្តពីព្រោះសកម្មភាពជោគជ័យរបស់កម្ពុជាអានេះខ្ញុំចង់បង្ហាញចង់រំលឹកកន្លែងហ្នឹងបាទគឺថាដោយសារភាពជោគជ័យនៃការទប់ស្កាត់រោគរាតត្បាត COVID-19 នៅកម្ពុជានេះហើយប្រជាជនកម្ពុជាយើងមានឆ្នាំវ៉ាក់សាំងចាក់គ្រប់គ្រាន់ធ្វើឲ្យប្រជាជនកម្ពុជាយើងចាក់ផុតពីសេចក្តីស្លាប់ធ្វើឲ្យពួកគេហៅថាពួកដែលមានចិត្តដេរឆានមួយចំនួនវាមិនសប្បាយចិត្តបាទវាមិនសប្បាយចិត្តអ្វីដែលពួកវាប៉ងប្រាថ្នានោះគឺថាចង់ឲ្យតែប្រជាពលរដ្ឋយើងបាត់បង់ជីវិតច្រើនបងប្អូនប្រជាពលរដ្ឋយើងមានការឆ្លង COVID-19 ច្រើនបាទគេហៅថាជានយោបាយឈ្នះរបស់ពួកក្រុមឧទាមខុសច្បាប់និងពួកមេខ្លោងរបស់វាចេតនាពួកនេះគឺចង់បំផ្លាញកម្ពុជាចង់បំផ្លាញអាយុជីវិតបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនេះតែម្ដងមូលហេតុអីអញ្ចឹងនៅពេលដែលបើសិនជាប្រជាពលរដ្ឋយើងឆ្លងច្រើនយើងគ្មានវ៉ាក់សាំងចាក់ពេលនោះវានឹងបង្កើតនូវភាពជ្រួលច្បល់បាទបង្កើតនូវភាពជ្រួលច្បល់ឃើញទេបាទអាភាពជ្រួលច្បល់នេះហើយជាឱកាសរបស់មេខ្លោងហើយនឹងបរិវាររបស់ពួកវាដែលវាមានបំណងចង់តែគេហៅថាតាមផ្ដួលគេហៅថាតាមផ្ដួលរំលំបាទរាជរដ្ឋាភិបាលស្របច្បាប់បច្ចុប្បន្ននេះអានេះជាគោលបំណងសំខាន់របស់ពួកមេខ្លោងនឹងបរិវារវាបាទចាឥឡូវខ្ញុំលើកអ្វីដែលវិសុអាស៊ីសេរីគេទៅសេថ្ងៃនេះបាទគេថាខ្ញុំសូមអានបន្តិចបាទគេថាកម្ពុជានិងថៃជាប្រទេសមានព្រំប្រទល់ជាប់ប៉ុន្តែអំឡុងពេលផ្ទុះការរាតត្បាត COVID-19 ខ្លាំងសេរីភាពខាងការបញ្ចេញមតិរបស់ពលរដ្ឋប្រទេសទាំងពីរហាក់ខុសគ្នាដាច់ស្រឡះពលរដ្ឋខ្មែរមិនអាចប្រមូលផ្ដុំគ្នាតវ៉ាបង្ហាញពីទុកកង្វល់របស់ខ្លួនបានទេជាពិសេសអ្នកពាក់ព័ន្ធនឹងរឿងនយោបាយបាទខុសពីប្រទេសថៃដែលប្រជាពលរដ្ឋរបស់គេរាប់ពាន់អ្នកចេញតវ៉ាបណ្ដេញនាយករដ្ឋមន្ត្រីចេញពីតំណែងបានដោយសេរីបាទនេះជាអ្វីដែលអត្ថបទខ្លីដែលសរសេរដោយវិសុអាស៊ីសេរីហើយខ្ញុំចូលខ្ញុំអានទៅខ្ញុំក៏ចាប់អារម្មណ៍ដែរបាទខ្ញុំលើកឡើងមកយកមកដើម្បីឆ្លើយតបក្នុងរាត្រីនេះ
บ่าจังยื่นเอาไว้แต่ขยมในใจปีนี้ขยมมันจังเลือกเกี่ยท่าเอาเมียนอาริพิบจมวยประเทศไทยตีเรื่องประเทศไทยจะสุดระบบประชาชนไทยบ่าเรื่องประเทศไทยวิจิตรอำนาจจัดใจระบบนิยมรัฐมนตรีไทยเวียมันอาจเปรียบเทียบหนึ่งการปิจิบานที่บ้านการปิจิสำนักได้จูบานจับใจกรุบกรงปัญหาโรคเรียตบาดโควิดนี่บานตรมตรึงบ้านปิจิปรอดการปิจิเมียนนำประสังจักเนี่ยดอยไล่ประเทศไทยเบียข้อพิการปิจิบ้านประหารจีปิจิจนไทยมันเมียนประสังจักน้องเติบปิจิจนไทยกีเธอการต่อว่าบ่าจมพุ่นที่ยุรอมไรไทยอ่านน้องจีเรื่องเตยขนมปันไทยปันตาเอาไว้ได้วิชุอาซีสไรบานเซนี่กรอนเด็กยำจังปรับเตยวิชุอาซีสไรทาบ่าปู่ไอ้จีเนี่ยรู้ดอยซาแต่เธอการปาตกรรมต่อว่านั่งอ่าแล้วสัวท่าอ่านเนี่ยแต่เสียอัตบอดนี่มันต้องเชียร์เนี่ยนาวีแต่เสียปันไตวีจีบกเป็นลักระบบวิชูอาซีสไรอ่ะไปเลยวีแต่เสียปีปรุอันนี้วีเนื้อขนมกรอบคั้นวิชูอาซีสไรยื่นจังสัวตอบตลอดตะวินแล้วประชาชนไทยแต่เธอปฏิกรรมตำแหน่งในยุรามตรีประยุทธ์จันโอชาเนี่ยตัวบานพอลไซตัวบานพอลไซให้โลกประยุทธ์จันทร์โอชาแถลงเจงปีอำนาจให้หรือนั่งน้องจังสู้ไปชูอาซีสไรจามอาไปชูอาซีสไรช่วยชลายผ่องมือกลายปีประชีพประวัติฉลองโควิดประตัวปีปาตกรรมให้ฉลองโควิดสู้ท่าเธอไอประยุทธ์จันทร์โอชาประยุทธ์โลกประยุทธ์จันทร์โอชาเนื้อใต้ชื่อนิยรัมตรีอ่าแล้วทวีประยัดประยุทธ์จันโอชาเมื่ออาภิชุอาซีสไรให้ช่วยปราบติเมื่ออ่าแล้วใบครอนบ่าผู้อาภิชุอาซีสไรไอ้กลัวแต่ประมูลไม่เอาไอ้บอมโอนไอ้สั่งเงียบไอ้มาเธอปาตกรรมมองโจมาสกมาเธอปาตกรรมมองบ่าผู้ไอ้รู้หน่อยซาแต่เธอปาตกรรมต่อวานงบ่าผู้ไอ้ปัจจัยรู้หน่อยซาแต่กาตอว่าได้ធ្វើបាតកម្មហ្នឹងឯងនាំម៉ែឪឯងនាំបងប្អូនកូនចៅឯងមកអានេះយើងចង់ប្រាប់ទៅវិសុអាស៊ីសេរីចឹងប៉ុន្តែពួកក្បាលអស់នេះសំបីតែជនជាតិអាមេរិកកាំងធ្វើបាតកម្មនៅអាមេរិកកាំងក្បាលពួកវាក៏មិនហ៊ានទៅផងខ្លាចប៉ូលីសអាមេរិកកាំងវាយបែកក្បាលមែនពួកអាបុគ្គលិកវិសុអាស៊ីសេរីព្រោះយើងមិនដែលឃើញពួកឯងទៅចូលរួមធ្វើបាតកម្មជាមួយជនជាតិអាមេរិកកាំងណាព្រោះឯងនឹងខ្លាចបែកក្បាលឥឡូវអញ្ចឹងបើថាពួកឯងរស់មកជីវិតពួកឯងនឹងរស់ដោយសារតែធ្វើបាតកម្មទើបវារស់ហៅម៉ែឪបងប្អូនជីដូនជីតាពួកឯងមកចូលស្រុកខ្មែរហើយមកធ្វើទៅអានេះយើងចង់អញ្ចឹងពីព្រោះវារស់នៅសប្តាហ៍ថ្ងៃនេះបើមិនបានធ្វើបាតកម្មគឺវាងាប់បាទអាពួកនេះបើវាមិនបានធ្វើបាតកម្មគឺវាងាប់បើមិនបានធ្វើបាតកម្មផ្ទះនឹងបាញ់វាឬមួយយ៉ាងម៉េចបាទអញ្ចឹងបានយើងចង់បញ្ជាក់ថាប្រជាជនកម្ពុជាបាទនៅពេលដែលគេទទួលបានវាក់សាំងចាក់ត្រឹមត្រូវមានរឿងអីត្រូវតវ៉ាជាមួយរាជរដ្ឋាភិបាលវាមានតាពួកអាកូនចៅក្រុមឧទាមខុសច្បាប់10 20នាក់ហ្នឹងចឹងដែលធ្វើការទៀមទានៅមុខអីតឡាការទៅអាហ្នឹងពួកកូនចៅផិនពួកអាវិសុអាស៊ីសេរីហ្នឹងនឹងអានីលការនឹងអាតម្លៃ5ដុល្លារនៅពងតើអាមេរិកកាំងបាទក្រៅពីហ្នឹងគេមាននាយករដ្ឋមន្ត្រីកម្ពុជាមានបាក់បាក់សាំងចាក់ជូនប្រជាពលរដ្ឋណារឿងអីប្រជាពលរដ្ឋទៅធ្វើបាតកម្មទៀមទាហើយសិតបញ្ចេញមតិអ្នកឯងមិនបញ្ចេញមតិណាអ្នកឯងបំពុលសង្គមរឿងអីគេមិនចាប់សមត្ថកិច្ចគេចាប់
บอนี่ไอ้บังเจนมาเตะตรมตรังอันนั้นเกมีนติจับใส่ปนตายปุ่อไอ้เนี่ยสตาปุ่กรมอุตีมกราวใช่ไหมมาจำนวนในสมาชิกจับนั่งเวียเปะป้อนนั่งสกามาเพียบกรมอุตีมเติบกิจับอันนี้จังเจ้าเป็นสุอาจีจะไรนะอันนี้เวียธาใส่ประเทศรัฐปอนเนี่ยจังต่อว่าบันดังในยุโรปตรีจังปีดำไนบานดอยสไรบานดอยสไรนะมันดังเชื่อประชุอาซีสไรเป็นเมียนได้ต่ออันนี้เมียนตัวเพื่อประเทศเมื่อแล้วเมียนเคยผลิตไทยแต่เฮียนไทยดังมันรถภาษีกษัตริย์เป็นยังไงดอยสไรยังไงอันนี้สกุลแต่บ้านอันเนี่ยตัวเซอัตบอลอาบกเป็นลูกวิชูอาซีสไรตัวเซอัตบอลน่ะนั่งนู้วิชกูดเพียงทาวิชกูดอาแล้วซะเต้าสไรยังมวยลูกประยุทธ์จานโอชารถเปาเท้าสไรใส่อันน่าแกเอาเนี่ยไอ้ตัวเธอสไรบาสไรแกจำมัดโยกำลังตัวตัดมาอาเพลเจตันยีอันนี้นี่ยีด้วยมาทาวิเพลสอบบักยมเมื่อเติมธาตุอันนี้จำหยิบลืมเองนะมองให้แต่เถื่อการนึกน้องไปชูอาซีสไรยังเกได้ไม่กูพลีแบบพลืมเองดังไอซ้อนเนี่ยเต้าสไรมวยดอยสไรยังไม่จานโอจาดักกำลังรถลางตองเขาดอยสไรแล้วดอยสไรจะเถื่อไอประยุทธ์จานโอจาปลาเปี๊ยสไรบ่ายจังบานในทานนี่เบียขมิ้นไอ้กลายไปเจ้ายุ่งยุ่งปลาเอาไอ้ตะกี้บานเนี่ยนาเพลตามเบียนั่งบานมาทำจอบกุ๊บใบกระบาละปานนั่งมีเรื่องไอ้เตยประเด็นโลกประยุทธ์จานโอชาเจ้าเจงปีดำนายกันแล้วโลกประยุทธ์จานโอชาเนื้อใจในยุรามไตรประเดี๋ยวจีนอาจจะไทยจะได้นั่งจะเทยกอดว่าจะเทยกอดนั่นไทยอาผู้อาไปชูอาซีสไรยาอันนี้กรอนแต่บานซีประคายอเมริกันแบบปนนั่งเบียดด้วยจีพลิกกำนาขึ้นเบียดจีขมายสดอันนี้เจ้าบากยำจองปราบเบียธาอาเล่าบ่าวธาผู้อาไปชูอาซีสไรนั่งรู้บ้านโดยซาเธอปาตกรรมผู้ไอ้กลัวแต่จึงจูนไม่เอาผู้ไอ้นั่งบองโอนโดนตาผู้ไอ้นั่งมองหมดเตรียมเตียเธอปาตกรรมนั่งสกมายเต้าดำใบประตอชีวิตก็เอาไปงอกโดยสามันบานเพื่อปาตกรรมเตรียมเตียต่อว่าอันนั้นพวกวิชุอาซีสไรบกพลักวิชุอาซีสไรอย่างอ้อนะมันมาชงวาเล่ปีปีเชียจนการปีเชียนังปีเชียจนไทยกลมชงวาเอาไอ้วิชุอาซีสไรนั่งมอครุนไอ้เพียงทาเกี่ยวเรื่องล่อปันแต่ยังเชื่อท่าผู้นี้เบียดเมียนเฮียนมอตี้ก็ผู้นี้เบียดประกายคางรถบางยี่ไปเรื่องรถคือท่าไปเลื่อนมนกีบ่าวเบียดมันดักนอนเธอปาตกรรมเบียดคลาดอายะกบาลเบียดเฮียนมอตี้ยี่ตามตรองเบียดมาเฮียนมอดึกยมบาลนี่ยี่ขังดาวยังปาตกรรมนะไม่ได้กังผู้กบาลวิชูอาซีจะได้เนื้อกบเบียดเฮียนเต้าเจ็ดเกได้คลาดผลิอเมริกันต้องไวอยากบ้าผู้อาจองละทาอันนี้บ่าเมื่อแล้วอาสถาบันวิชุอาซีได้อยู่อ้อจ่าทีมเกมันนะผู้ไอวิชุไอกระดิษไอระเบียบไอกระดิษยังอันนี้บ่าทาปราปิอสุรุปเตวีเดี๋ยวทาเยื่อนักเวียนเจ่งจบบ่าแล้วไอ้จังเอาไปเชียร์จนขมายประเด็นในยุโรปไตรโดยไทยได้ประเด็นยังไงตีมวยไปเชียร์โปรขมายเกี่ยวกับความโตรขณะปะไปเชียร์จนการไปเชียร์ชราอันลึกหลบดับกับมวยเลียนเนี่ยเวียบวนตันดับหรือปรามตันดับเลียนได้เกี่ยวกับความโตรขณะปะไปเชียร์จนการไปเชียร์จะเอาเกตเธอเอาเกตปาตกรรมตำเละนิยุรามไตรไหมบางนิยุรามไตรเพื่อการรอตรมตรึงเมียนวะสร้างจะจูนไปเชียร์ปอร์ต
จำนวนโควิดฉลองติดแล้วบางประเทศลางวิ่งได้ตำแหน่งนิยรันตรัยโดยประเทศไทยไหมเมียนปูไอชกุดเมียนปูไอชกุดน้อแล้วไอ้กูแต่ตัวตำแหน่งโจไบดันตัวโจไบดันดอกตัวเปียการสถานใส่รถโปร่งเปลี่ยนเป็นยังน้องไอ้โปรโมชั่นเชียร์อเมริกันเธอปาตกรรมตำแหน่งโจไบดันตัวใบกรอนบ่าที่อาชกายพลิกกำนาอ่อนนี่แล้วยังเมื่อสมัยแต่เนี่ยทำไมจุนจิตในบ้านนี่ยังในขนมนี่ปีเรื่องจักมาบ้านสกมายืมนะจักวะสองอ่อนเลยบ้างในไทยนั่งมายืมไทยอัตโตตอนนั้นนะอัตโตตอนนั้นนะปัญหาสำคัญคือมาได้ยินต่อมจักซีโนฟาร์มมาจุนตะโบงประหารมาสัปดาห์มันแต่บางคนเป็นหรอสรุปไทยจะซีโนฟาร์มปีมาจนแล้วออกมาปอนต่อมใบในบาทให้บางคนอัดฟรีนะเฮ้ยได้ย้อมดังแต่สรุปไทยจะฟรีมันจะเปรียบเทียบไทยยังมวยการเมืองไหมการเมืองจะวะสังฟรีอัดเมียนออกลุยมาเรียลประเทศจนการเมืองไทยจะมาปีมจนออกมาประมาณปอนบาทอันนั้นเรื่องปัจจัยในสรุปไทยហើយរវ៉ាក់សាំងដែលគេថាវ៉ាក់សាំងចិនស៊ីណូវ៉ាក់ស៊ីណូហ្វាមជាប្រភេទអន់នោះរូតាប្រភេទអន់នោះចាក់មិនបានផងប្រមាណ1000បាតមួយម្ជុល2ម្ជុលដែលពួកអាចអាពួកអាក្រមពួកអាក្រមបំពល់សង្គមដែលជាបរិវារផងពួកអាក្រមឧទាមខុសច្បាប់ដែលវាបំពល់ថាវ៉ាក់សាំងចិនជាវ៉ាក់សាំងដែលគ្មានគុណភាពគេទៅដើមគ្នាចាក់អពៅទៅដើមគ្នាចាក់ចាក់សិតអស់លុយទៀតដោយឡែកប្រជាជនកម្ពុជាបានទទួលការចាក់ពីរាជរដ្ឋាភិបាលកម្ពុជាដោយអត់គិតថ្លៃអញ្ចឹងគេត្រូវអបអរសាទរនិងគាំទ្រនិងថ្លែងអំណរគុណចំពោះប្រមុខរាជរដ្ឋាភិបាលកម្ពុជាមានរឿងអីត្រូវខុសមានរឿងអីត្រូវខុសប៉ុន្តែអាពួកនេះបានន័យថាវាចំណែនគ្រប់ទៅរឿងអាពួកប្រឆាំងអស់ក្បាច់ឥឡូវនេះសូម្បីតែសម្ដេចតេជោចាក់ចម្រៀងតាមភេកសម្ដេចតេជោហ្នឹងក៏ពួកវាប្រឆាំងដែរអាពួកនេះបានន័យថាពួកអាខ្សៃធុនណាពួកអាខ្សៃធុនបាទឥឡូវវាទើសតាំងពីចាក់ចម្រៀងស្ដាប់បងប្អូនពិចារណាមើលខ្ញុំថាអីអាពួកពួកឯងនេះពិតជាពួកគេហៅថាពួកអស់ផ្លូវមែនណាបើខ្ញុំស្ដាប់ទៅខ្ញុំថាពួកអស់នេះពិតជាពួកអស់ផ្លូវគ្រាន់តែសម្ដេចដេជោចាក់ចម្រៀងក្នុងភេកសម្ដេចដេជោក៏វាថាឈ្នាតកេងចំណេញអីបាទសរុបទាំងបូកសរុបតែអាពួកអ្នកវិភាគអាពួកវិភាគអស់ក្បាច់បាទក្រុមអាអ្នកវិភាគអស់ក្បាច់មួយចំនួនខ្ញុំស្ដាប់តើអាពួកឯងអស់ផ្លូវល្មមយ៉ាងយ៉ាងហ្នឹងបាទថោកថោកដល់កម្រិតបើយើងពិចារណាបាទថោកដល់កម្រិតក្រាន់តែចាក់ចម្រៀងក៏វាថាខុសដែរឥឡូវយើងគិតមើលមើលបាទខ្ញុំថាពួកនេះពិតជាពួកអាប្រឆាំងដាច់យ៉ៃពួកអាប្រឆាំងដាច់យ៉ៃបាទសក់កោបន្តិចសុំទឹកមកមាត់សិនបាទហើយនៅរឿងមួយទៀតបាទបងប្អូនជនរួមជាតិបានដឹងហើយអំពីឯកសារមួយបទវិភាគអន្តរជាតិមួយដែលវិភាគដោយជនជាតិអាមេរិកកាំងបាទអំពីគោលការណ៍គោលបំណងដែលពួកនេះគេមានបំណងចង់ធ្វើគេហៅថាបដិវត្តន៍ពណ៌ក្នុងការផ្ដួលរំលំរាជរដ្ឋាភិបាលកម្ពុជាណាបាទខ្ញុំសង្ខេបឲ្យខ្លីៗនេះវីដេអូនេះស្រាវជ្រាវដោយលោក Brian Belletti ដែលជាអតីតកងម៉ារីនអាមេរិកនិងបច្ចុប្បន្នជាអ្នកស្រាវជ្រាវនិងជាអ្នកនិពន្ធផ្នែកភូមិសាស្ត្រនយោបាយ
ลูกเบลติกเลียตระดางอัมพีภายในการดูรุมลุมรถทาพิบาลกัมพูชีระบบกรมองค์การหนึ่งสมาคมมวยจำนวนได้ปุกเกบานเถื่อขนมตมรงในการจีเรจเรจระบบออร์เตสกรอมและเลือกกัมพูประชีทับไตหนึ่งเซตมนุตามระยะวิดีโอใบวิพีซีจำเริงระบบลูกเบลติกกรอมจำลองเชิงท้ากัมพูชีประยุทธ์ประชังหนึ่งการจีเรจเรจระบบอเมริกการจับคลุ้นเมดึกนอมสหชิปได้ตัวตุบานการกอมโตรปีสหรัฐอเมริกลูกแนนนิ้งหนึ่งบันยุลท้าตากรมองการสมาคมแตงนุกคือเชียโนนาตาปุกเก็บบันลอยอย่างฉลาดโมกปีนาหายตาปุกเก็บบันฝืออวัยคลาเปียปอนหนึ่งอำเภอตุเจริญระบบปุกเก็บกรองก้าบัญชีระบบบรรดาประเทศมหาอำนาจขนมก้าประดูรมลมรถทาปีบาสกัมพูชีบับใบบันยุลกันแต่จะมาสมตุสนาวิดีโอได้ชิสนาได้วิพีระบบแนนนิปุนสินจิตอเมริกรูปนี้โดยต่อเติมขยมบานในเยออัมพีโกลนโยบายระบบอเมริกสดายปีกาโฮมพอดหนึ่งตุบสกัดโปรติชันขยมบานในเยออัมพีตุ่มเนตตุ่มโนกระเวียงวงมนุษย์ในตีกรองฮ่องกงหนึ่งกรมมนุษย์ในขนงประเทศไทยก็โดยเฉพาะปัญหาจำนวนประดับอาวุธในมียันมาหนึ่งการต่อว่าในขนงประเทศมาเลเซียได้กำปองตัวบานจุกจีปัญหาแตงอ่อนนี้คือมีนจบเปียป้อนหนึ่งกาจองดอรถทาพิบาลในทุกแดงดับบอนได้ชิมมิดระบบฉันเจนปีอมนัดหายได้จำนวนหมกวิ้งในระบบได้ประช้างหนึ่งฉันได้หนึ่งอาชลอยต๊อบตามตำรวจการะบบตีกรงวาซินตาวน์หรือกรนตาจีกาจองบังกออาสเทระเพียบในขนมดับบอนแดงมูลหนึ่งนำใบเรียงประเทศฉันได้กำปองมีนทีปรุงเรื่องปีกาเถื่ออาชีวกรรมชิมมิดดับบอนหนึ่งกาปีดับบอนอาซีแดงมูลปีกาอาจเงือบลางรวมคณิตชิมมิดฉันหนึ่งปีกาได้ปุ๊กเก้อาจหนึ่งว่าได้สหรัฐอเมริกมีนประเทศมวยจำนวนได้ขยมมันมาในเย่ดอลกาปีเปย์ทำไมนี่ไอประเทศมวยขนมจำนำนุกคือประเทศกัมพูชีได้นี่ก็ปลุกตายประเทศกัมพูชีบานชัดวิธีนาการอย่างละอ๋อโดยอาจเรียงเรียงบานเตียงสรงในกาจีเรจเรจระบบอเมริกตามระยะการเลือดระดังอัมพีปัญหานี้หนึ่งบานเรียงเรียงดอกกาจีเรจเรจไฮกัมพูชีไทม์แต่งบ้านปรับสหรัฐอเมริกหนึ่งสหพิบเอรอบท้าโรสันปะปุกเกมันโจชิดก็มันไอได้กัมพูชีหนึ่งบังการการโรคซีจิมูจันบนไทม์ตีดนี่คือชีวิธีสะตรองตรองหนึ่งชอมชอมระบบกัมพูชีขนมกาดอสไลปัญหาในการจีเรจเรจระบบอเมริกแต่ขนมกิจการนโยบายแต่ขนมระบบกัมพูชีก็ปนตายเวียนเอเมียนการเงียมวยจำนวนเตี้ยได้เติร์ทเวอร์ហើយនេះគឺជាអត្តបទមួយដែលមានប្រភពពីអាល់ហ្សាហ្សេរ៉ាសូមចងចាំថាអាល់ហ្សាហ្សេរ៉ាគឺជាប្រព័ន្ធផ្សព្វផ្សាយរដ្ឋរបស់ប្រទេសកាតាដែលទទួលបានមូលនិធិពីរដ្ឋាភិបាលដែលនោះគឺសំដៅលើគ្រួសារអាល់ថានីហើយប្រទេសកាតាមិនមានគោលនយោបាយការបរទេសឯករាជ្យនោះទេដោយពួកគេតែងតែទៅកាន់គ្រប់ទីកន្លែងទាំងអស់ដែលសហរដ្ឋអាមេរិកបានទៅដូច្នេះសូមចងចាំរឿងនេះទុកនៅពេលយើងអានអំពីអត្តបទនេះមូលហេតុដែលពួកគេលុបចោលនៅបណ្ដាញទំនាក់ទំនងពិតប្រាកដគឺដើម្បីធ្វើឲ្យវាមើលទៅដូចជាអ្នកកំពុងអានវានៅលើគេហទំព័រ BBC ឬ CNN as if you read it on the BBC or from CNN so the title is ហើយចំណងជើងគឺមេដឹកនាំសហជីពកម្ពុជាប្រឈមមុខនឹងការកាត់ទោសខណៈពេលដែលការបង្ក្រាបបាននឹងកំពុងបន្តហើយពួកគេកំពុងនិយាយអំពីបុរសម្នាក់នេះដែលមានឈ្មោះថារងឈុនហើយនេះគឺជារូបលោកលោកប្រជុំមុខនឹងការជាប់ពន្ធនាគាររហូតដល់2ឆ្នាំលោកគឺជាមេដឹកនាំសហជីពកម្ពុជាហើយនៅខាងក្រោមនេះពួកគេក៏បាននិយាយផងដែរថាលោកគឺជាស្ថាបនិកនៃសមាគមគ្រូបង្រៀនកម្ពុជាឯករាជ្យហើយអង្គការទាំងពីរនេះដូចដែលខ្ញុំបានបង្ហាញអ្នកនៅក្នុងពេលបន្តិចទៀតនេះគឺមានទំនាក់ទំនងដោយផ្ទាល់ជាមួយនឹងរដ្ឋាភិបាលអាមេរិកពួកគេទទួលបានមូលនិធិពីរដ្ឋាភិបាលអាមេរិកពួកគេមានមនុស្សដែលមកពីលោកខាងលិចធ្វើការឲ្យពួកគេនិងជួយភ្ជាប់ទំនាក់ទំនងរវាងពួកគេជាមួយនឹងមូលនិធិរបស់រដ្ឋាភិបាលអាមេរិកខ្ញុំនឹងបង្ហាញអ្នកនៅក្នុងពេលប៉ុន្មាននាទីទៀតក៏ប៉ុន្តែមុននឹងខ្ញុំបង្ហាញអ្នកខ្ញុំចង់និយាយអំពីប្រភពមួយចំនួនដែលពួកគេប្រើរាល់ពេលដែលអ្នកអានអត្ថបទរបស់លោកខាងលិចអំពីការធ្វើបាតុកម្មណាមួយពួកគេតែងតែលើកឡើងអំពីក្រុមប្រឆាំងដែលទទួលបានការគាំទ្រពីសហរដ្ឋអាមេរិកនិងអង្គការក្រៅរដ្ឋាភិបាលคล้ายๆដែលទទួលបានមូលនិធិពីសហរដ្ឋអាមេរិកដូច្នេះមួយក្នុងចំណោមអង្គការក្រៅរដ្ឋាភិបាលคล้ายๆដែលពួកគេលើកឡើងគឺជាអង្គការមួយនេះដែលមានឈ្មោះថា Ligado សូមចូលទៅកាន់គេហទំព័ររបស់ពួកគេ Ligado នៅទីនេះហើយចុចត្រង់នេះដែលវាមានទំហំតូចសឹងតែមិនអាចអានបាននោះគឺម្ចាស់ជំនួយរបស់យើង
our donors ហើយបន្តមកសូមមើលថាអ្នកណាជាអ្នកផ្ដល់ថវិកាដល់ពួកគេស្ថានទូតអូស្ត្រាលីស្ថានទូតអង់គ្លេសអង្គការ FIDA ដែលមានទំនាក់ទំនងជាមួយរដ្ឋាភិបាលអាមេរិកតាមរយៈមូលនិធិជាតិដើម្បីលទ្ធិប្រជាធិបតេយ្យ NED និងអង្គការ Open Society និងទីភ្នាក់ងារ USAID ហើយនៅត្រង់នេះគឺជារដ្ឋាភិបាលអាមេរិកហើយបន្តមកគឺអង្គការ Save the Children ជាថ្មីម្ដងទៀតទាំងអស់នេះគឺសុទ្ធតែជាអង្គការคล้ายๆដែលក្រសួងការបរទេសអង់គ្លេសនិងក្រសួងការបរទេសអាមេរិកបានប្រើដើម្បីផ្ញើប្រាក់ដូច្នេះនេះគឺជាអង្គការ Liga do វាគឺជាអង្គការคล้ายๆដែលទទួលមូលនិធិពីសហរដ្ឋអាមេរិកអង់គ្លេសនិងរដ្ឋាភិបាលលោកខាងលិចដទៃទៀតនោះហើយជាអ្វីដែល Al Jazeera ប្រើជាប្រភពហើយអ្វីដែលពួកគេកំពុងធ្វើគឺពួកគេកំពុងព្យាយាមធ្វើឲ្យបរិសុទ្ធម្នាក់នេះមើលទៅដូចជាមិនមែនជាសកម្មជនដែលទទួលមូលនិធិពីបរទេសនិងធ្វើឲ្យគេជឿថាលោកជាមេដឹកនាំសហជីពស្របច្បាប់ដែលត្រូវបានកំណត់ជាគោលដៅដោយរដ្ឋាភិបាលដ៏អាក្រក់នៅកម្ពុជាឥឡូវនេះជាលើកដំបូងសូមក្រឡេកមើលអំពីសហជីពคล้ายๆដែលលោករងឈុនបានដឹកនាំការបង្កើតសហជីពនៅកម្ពុជាដែលនេះត្រូវបានរៀបរៀងដោយ Friedrich Ebert ដែលជាមូលនិធិ Stiftung Fund របស់អាល្លឺម៉ង់ដែលមានទម្រង់ដូចជាមូលនិធិជាតិដើម្បីប្រជាធិបតេយ្យ NED របស់អាមេរិកដែរហើយប្រសិនបើយើងក្រឡេកមើលត្រង់កន្លែងមជ្ឈមណ្ឌលសាមគ្គីភាព Solidarity Center ដែលជាផ្នែកមួយរបស់ NED ពួកគេបានសារភាពនៅត្រង់នេះថាពួកគេទទួលបានការឧបត្ថម្ភថវិកាពីទីភ្នាក់ងារ USAID នេះហើយគឺជាអ្នកដែលបង្កើតសហជីពទាំងនេះឡើងនៅកម្ពុជាហើយពួកគេមិនមែនជាសហជីពពិតប្រាកដនោះទេពួកគេកំពុងត្រូវបានផ្ដល់មូលនិធិរៀបចំនិងដឹកនាំដោយផលប្រយោជន៍មួយប្រភេទដែលសហជីពពិតប្រាកដត្រូវបានបង្កើតឡើងដើម្បីប្រឆាំងនឹងវាហេតុដូច្នេះហើយដំណើរការទាំងមូលគឺជាទម្រង់មួយនៃការជ្រៀតជ្រែកពីបរទេសហើយនោះគឺជាអ្វីដែលលោករងឈុនបានចូលរួមតាមរយៈការប្រើប្រាស់សហជីពคล้ายๆរបស់លោកចុះចំណែកសមាគមគ្រូបង្រៀនคล้ายๆរបស់លោកវិញនេះគឺជាបុរសម្នាក់ឈ្មោះ John Friend Pereira ប្រសិនបើយើងចុះមកត្រង់កន្លែងនេះយើងនឹងឃើញថាលោកកំពុងធ្វើការឲ្យសមាគមគ្រូបង្រៀនកម្ពុជាឯករាជ្យរបស់លោករងឈុនក៏ប៉ុន្តែតើខ្ញុំបានដឹងអំពីបុរសម្នាក់នេះដោយរបៀបណាវាគឺដោយសារតែលោកមានប្លុកមួយហើយអត្ថបទនេះគឺធ្វើឡើងកាលពីឆ្នាំ2011ដែលមានចំណងជើងថា4សប្តាហ៍ដ៏រំជើបរំជួលហើយប្រសិនបើយើងក្រឡេកមើលត្រង់ចំណុចនេះវិញគាត់បាននិយាយថាលោកធ្វើការឲ្យសមាគមគ្រូបង្រៀនកម្ពុជាឯករាជ្យហើយលោកបានជួបជាមួយមនុស្សទាំងអស់នេះគាត់ក៏បានបង្ហាញផងដែរថាលោកកំពុងដាក់ស្នើទៅគម្រោងមូលនិធិជាតិដើម្បីប្រជាធិបតេយ្យគាត់ក៏បានបង្ហាញផងដែរថាលោកកំពុងដាក់ស្នើគម្រោងទៅកាន់មូលនិធិជាតិដើម្បីប្រជាធិបតេយ្យហើយគាត់ក៏បាននិយាយផងដែរថាលោកកំពុងពិភាក្សាជាមួយមនុស្សនៅឯស្ថានទូតអង់គ្លេសអំពីការផ្ដល់មូលនិធិគាត់ក៏បាននិយាយផងដែរថាលោកត្រូវបានស្ថានទូតអង់គ្លេសអញ្ជើញទៅចូលរួមក្នុងពិធីបើកការតាំងពិព័រណ៍ការសិក្សានៅចក្រភពអង់គ្លេសឆ្នាំ2011មនុស្សទាំងនេះគ្មានបានការនោះទេដូច្នេះពួកគេត្រូវតែព្យាយាមអួតអំពីសារៈសំខាន់របស់ពួកគេនោះគឺជាផ្នែកមួយនៃរោគសាស្ត្ររបស់មនុស្សទាំងនេះដែលជាអ្នកជួយឲ្យអាណាចក្រសម័យទំនើបអាចបន្តនិរន្តរភាពទៅមុខបានដោយខ្លួនឯងដូច្នេះវាមានឈ្មោះរបស់គាត់ហើយអ្នកគ្រាន់តែចុចស្វែងរកមើលឈ្មោះរបស់គាត់ហើយអ្នកនឹងអាចរកឃើញគេហទំព័ររបស់គាត់វាជារឿងដ៏សាមញ្ញដូច្នេះអ្វីអ្វីគ្រប់យ៉ាងដែលលោករងឈុនកំពុងធ្វើគឺសុទ្ធតែទទួលបានមូលនិធិនិងការគាំទ្រពីរដ្ឋាភិបាលអាមេរិកក៏ដូចជារដ្ឋាភិបាលអង់គ្លេសផងដែរវានៅមានរឿងមួយទៀតដែលបង្ហាញអំពីទំនាក់ទំនងរបស់លោកជាមួយនឹងការជ្រៀតជ្រែករបស់អាមេរិកនៅកម្ពុជាហើយវាគឺជាអត្ថបទរបស់ Visu Azizi Serai ដែលជាប្រព័ន្ធផ្សព្វសាយរបស់ក្រសួងការបរទេសអាមេរិកវាគឺជាអត្ថបទឆ្នាំ2013ដែលមានចំណងជើងថាកម្មកកដេចូលរួមធ្វើកោតកម្មតវ៉ាជាមួយគណៈបកប្រឆាំងនៅកម្ពុជានេះគឺជារបៀបដែលពួកគេប្រើប្រាស់សហជីពคล้ายๆទាំងនេះដែលត្រូវបានបង្កើតឡើងដោយរដ្ឋាភិបាលអាមេរិកដើម្បីបំរើជាកម្លាំងប្រយុទ្ធនៅក្នុងការតវ៉ាដើម្បីផ្ដួលរំលំរដ្ឋាភិបាលដែលពួកគេមិនចូលចិត្តអត្ថបទបានលើកឡើងថាកម្មករនៅរោងចក្រស្បែកជើងនិងវាយនភ័ណ្ឌបានជួបជុំគ្នាជាលើកដំបូងជាមួយអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិនៅឯទីលានប្រជាធិបតេយ្យក្នុងរាជធានីភ្នំពេញហើយតើគណៈបកសង្គ្រោះជាតិគឺជាអ្វីវាគឺជាអាយ៉ងដែលសហរដ្ឋអាមេរិកចង់ឲ្យឡើងកាន់អំណាចនៅកម្ពុជានៅពេលនេះគ
คณะปะนี้กำปองทเวปฏิบัติการเจนปีติกรงวาซินทาวดีซีปีพรุ่งเวทระบาลบันดาลเจนปีประเทศกัมพูชีหายเมื่อดึกนอมคลาระบอกคณะปะนี้กำปองจวบปุ่นธนีกีหรือตระบาลในประเทศคลุ้นหายเมื่อดึกนอมมาแนะขนงจำนำเมื่อดึกนอมแตงนุคือกำสุขานี่คือจิรุปโลกหายนี่คือดอสรองเจนปีกระสายพนมเป็นปกอัฐบทนี้มีจำนองเชียงท้าเนปพลัดวิดีโอระบบลูกกำสุขาบัดการยาลายในพนมเป็นโดยสาขาภัยคลายได้เวียนดีเจอัมปีวิดีโอมุ้ยได้กำสุขาประเทศคณะปะสังกรูชิตบานสารพิบท้าโลกปัจจีอายองระบบรัฐาภิบาลอเมริกเมนเวียกิจเปี่ยสมใดจิงบีมอดระบบโลกหายขมิ้นเนปกาปีนามันเนปเฮียนเจนมกปะดีไซท้าโลกมันบานดีเจเวียนอุติโดยปุ๊กเก๋กรอนแต่พี่ยิมในใจท้าเวียนมันแมนชีอำเภอกบฏจีตเต้ได้นี้ก็โดยซาแต่ลูกเทือกบานเกจับดักปนธนีเกียปีบอดกบฏจีตหายขย่มหนึ่งตุกเอาเนี่ยวีดีใช้ได้ครุ่นไอ้ Well I'll let you judge for yourself so let's read because 13 โดยเช่นนี้ส้มอ่านแตงออกนี้คลิปวิดีโอได้ปราดำใบจอดประกันโลกกรรมสุขาเมื่อระยะเปิดดอกใบนิตีในขนมลูกในปีในวิดีโอแวนจิงนี้เทือกบานกันบรรจุขณีโลกกำสุขาบานิเยธาโลกบานตะการสหรัฐอเมริกตามการอัญเชิญระบบรัฐาภิบาลอเมริกจีเรียงรอชนำจับตังปีชนะมวยปอนประมูลรอยไก่สบายมกนำใบสวายโยลอมปีดำนาคาลทิประชีธปไตยหายปุ๊กเก๋ก็สมราชจัตหาโลกกวนแต่ได้เชนปีชาในโยบายนำใบบังการกาพลาพโดในกัมพูชีโลกบานิเยธาปุ๊กเก๋บานิเยธาประสนบอยยืนจองพลาพโดเนตดักน้อมยังมันอาจต่อตังหนึ่งถนัดเลือบานตีมุนหนึ่งพลาพโดถนัดเลือบานยังเตยพลาพโดถนัดกราวมชิมุนสันลูกบานมันต่อท้าเวียกิจยุทธศาสนโยบายในขนมประเทศประชาธิปไตยหายนี้คือจิโรเบียบได้ปุกเกทเวอร์คือเวียมันแมนกรอนแต่จิกาพิจิยมดอกมนุษย์เจนปีอำนาจหายดั้งมนุษย์หมกชมนุษย์นุตีใต้ปุกเกจองพลาพโดประปอนแตงบุญนุหายชีจักรปอนนิยมเวียนในเยอัมปีกากรุบกร้องเลยสถาบันระบบชนชิดดามเพียติกนั่งชมนุษย์เวียดอยบรรดาญรัตมาระบบจักรภพเรื่องเมียนและคณะกันตายอักระตืออักระตือกำสุขาบานในเยบรรทออท้าสหรัฐอเมริกได้บานช่วยขยมบานอักขยมโยกมรูปีประเทศยูโกสลาวีนังเซบีได้พวกเกบานพลาพโดชนปัจกาสโลบเดนมิโลเซวิกโลกสมดายเลยอัตยตะเมดกนอมเซบีนังยูโกสลาวีได้บานลีแลนปีดำไนน์เนปีกาเมียนกาตอวาปีสมณะประชิชนบรรทบปีกาบอชนาวดอยจมรงจมรักหนึ่งบานสลับขณะเปลกำปองตัวตัวกากัดตุกปีบอดอุกระตกรรมสังเกตกำสุขาบานบรรทายติดท้าเนตดังติดท้ามิโลเซวิกเมียนรถรอชิจารันก็ปนตายปุกเกอไอกลับโดโลบานดอยพร้าวยุทธศานีหายปุกเกบานยกบัดพิศนี้บกเอาขยมอนุวัตในกัมพูชีขมิ้นนามาเนตบานดังอมปีเรียงนิเตปนตายดอยสายเลยนี้ยื่นกำปองเชียนดอลดำหนักการนี้ในทั้งไงนี้ขยมเลยแต่ปรับเนี่ยอัมพียุทธศาสนี้ยังนำเมียนเอาไว้ชิจารันทิศได้เตยบรรทอดเฟื้อแล้วยังนั่งประตูบานจุกเฉย We will succeed and then it says หายบรรทอดมกลูกเมียนเพียบฉลาดไว้กรุกร้อนขนงการสารพิบแบบนี้ขยมมันบานเทือกไว้ตามแต่จัดขยมเต้เนี่ยจุมนีระบบปุกเก้ได้ชีศาสตราจารย์ในสกอลวิชิลัยวาซินทาวน์นั่งในตีกรงมงเทรียลประเทศแคนาดาเตยบานอเมริกจูดดำใบประดอลการในนอมดอลขยมอัมพียุทธศาสนี้ดำใบพลาพโดเมดักน้อมปฏิการในกัมพูชีหายบรรทบมกในเปลเนี่ยจมกดาวจมดนี้เนี่ยน้อมเปียกณะปะประชีธปไตยมูลฐานลูกสามอินบานในใจท้าส่งใบแต่ในขนมวิดีโอคลายกระดอยก็มันเมียนกาบัญเจฉบับล้อหนามุ้ยอัมพีอัมเภอกบฏจีดได้ขณะเปลได้กำสุขาหากโดยจีบานลีปัวคลุนไอท้าลูกตะบานจรึ๊ดโดยลูกขังเล็กลูกสามอินบานในใจท้าเวียมันมีนเอาไว้เข้าเต้จำปูกาทเวสกรรมเพียบในถนัดมูลฐานนี่คือจิพนายมุ้ยในดำเนินการประชิดทับปไตยจำปูขย่มเวียจีเรื่องธรรมดาเต้ขนงก้ามีนมนุษย์มวยจำนวนนายนอมโลกอัมพีโรเบียบเกียโกประชิดชนประกอบดาวิประสิทธิภาพหายนี่คือจีเอาไว้ได้ตีพเนียงีได้ตัวตัวมูลนิธิสหรัฐอเมริกาได้ทเวในเป๊ะปุกเกตระจับถนัดบ้านปุกเกตายในเยธาตาเวียจีอัมพีกบฏชิดบ้านอย่างโดยมันได้บ้านนี้มันแมนจีอัมพีกบฏชิดเต้ส่งปรับขย่มท้าตาวิจิอวัยเตอร์ขยมจังดังท้าตาในยมในกบฏชิดระบบปุกเก้คือจิอวัยปีปรุนี้คือเนกกำปองทวีกาชิมวยรถทับปีบาลบอร์เต้นำใบปลุกรวมลมรถทับปีบาลระบบเนี่ยตาวิ่งมันแมนจีอำเภอกบฏชิดบานอย่างโดยมันได้หายก้มสุขาเมียนโกนใส่เนี่ยคือกัญญาก้มมโนวิชีเนียงกำปองรู้ในขนมตีกรงวาซินทาวน์ดีซีหายนี้คือจิรูปเนียงในเลยประปอนสอบสายรถตุกี้ทีออทีเวิร์ด
นี่คือจีรูปเนียงชีมวยหนึ่งรูปเสตตะวิมีนในปฏิขังกร่อยมาตู้ใบชีวีกรอนไตชีเอกรองปอใบตองก็ได้ก็ปัญหาสำคัญคือเนียงมีมูลฐานในติกรงวาซินตาวดีซีให้นี่คือชีสมาชิกคณะปะสังครูจีดกัมพูชีโดยฉะนั้นด้วยขยมบานในเยหายท้าในเปิลเอเลนิสกรรมภิบรบบุกเกตังอ้อมีมูลฐานในติกรงวาซินตาวดีซีให้โดยนี่หายบานชีโลกรงชนมาเยอะเงี้ยไตตรองจำนวนดำบงเวงนี่หายชีมูลหายได้โลกรงชนนั่งเตยจบคนธนิกีวิพรโลกจีพนายมุ้ยในการจีริจีริระบบบริเตตขนมกิจการนโยบายไตขนมระบบกัมพูชีหายกัมพูชีทุนตรอนหนึ่งเรื่องนี้นะหายปุ๊กเก้เตยแต่บรรจบวีหายปุ๊กเก้กำปองทเววิ่งตามระยะการจับมนุษย์แดงนี้ดักคนธนิกีอัลซาเซราหนึ่งมันปอดอ่อยเนี้ยในประเทศระบบแดงนิเต้ก็ปนตายขยมหนึ่งปอดอ่อยเนี้ยขยมหนึ่งมันต่อตามด่านปีเอาไว้ได้กำปองการลางในกัมพูชีไอเลนี้เนี้ยมันดังอมปีสาวดาบันเตยบรรจุหายท้าตามนุษย์แดงนี้คือเจนนานในขนมประเทศกัมพูชีหายท้าตาอำเภอกบฏจีดระบบปุ๊กเก้เมียนแหลกขณะแบบน้าในเป๊ะขังมุกในเป๊ะได้เมียนเอาไว้การล้างในกัมพูชีเนี่ยนั่งเมียนจำแนกดังมูลฐานประเภทนี้นำไปอาจเวกาวิพีอัมปีกาวิวัตเชียบันตอบันตอบเตี่ยวThat might be coming down our way from Cambodia บ่าเมื่อกี้กาสราวเชียวมุ้ยบ่าโดยเฉียเลียมากระติลบ่ายืงบานตุสนาวีโดนังหายบ่าโดยเฉียโยกระติลมุ้ยมาเป็นเลียดเอาคืนจังอ้อในรูปเพียบบ่าแตงปุองกาสังคมสิวลมุ้ยจำนวนบ่าแตงบิชุอาซีสไรนี่สับแต่รีบจำดาวเมย์คลองเบียดังอ้อไอโกมน้องปุเวียนนั่งคือรวมคณีดูลรมลุ่มรอดทาบิบาลมุ้ยได้กาเจงบิกาบอชนาวบ่าคือเจตนาคือปูรมลุ่มรีรอดทาบิบาลกามิเชียปัญจมอนเนี่ยได้ดักนอนลอยกันนะปะเชียจุนกามิเชียเนี่ยคือได้ไปรีบจำยังบ่าเจ้าบ้านยืนตัวสนาวีดูนังหายบ่านี่จะจุนเชียอเมริกันโลกบาลิติกบ่ากวาดมือบาลิติกกวาดดูจีเลียดดูขยมใจยังปีมุนรุมกระเตลบ่ามาในทางกระเตลไม่รุมหมัดดมแล้วนี่ตามระยะวีดูได้บ่อสไลด์ได้ดอยจุนเชียอเมริกันนี่คือท่าดูโยกระเตลนั่นมันเลียดเอาเคยยำปีกอลบิดบ่าจังไอ้บ้านยืนเคยกัดตัวรองชนทำไมนี่เคยตุ๊บบอร์ติมาจำนวนบ่าเมื่อประกันจะบางการบางทีสำเร็จซ้อนอภิปกบานนี่ยี่ได้ยำทาบ่าตุ๊บอเมริกันโลกพาตริกมาฟีนูอัดเมียนกลางเงียเถื่อกูแต่โยพลายเจ๊จะเอาไอ้สวาซีเนินมาดมวัดพนมนังเต๋อบ่าย่อมบานในเย่จอมๆยังย่อมทาตูดอเมริกันหมดฟือการในกรรมเชียนี่หมดเจ๊ตรมแต่กาปีรองชนหนึ่งหรือเจ้ามันยังเคยตลาดกาสำหรับตัวรองชนปุ่นน้องนอนคือนอนคือเธอปฏิกรรมบ้านจังไงบ่าแล้วนี่สายวีดีโอมวยนี่บานบางฮันยังเคยใช่ไหมโดยขย่มเย่มันยังโดยโยกเตลมวยมันเลียดบ่าเลียดกเตลนั่งแต่มองอมินรุมเดียดเองแล้วยังพิจารณาเมื่อสไนฮาจิตส์ไอ้สลันจิตส์ไอ้สัตตมอปิตีกรองวาสินตาวนั่งอ่ะนี่โดยจุนเชียอเมริกันยัยบังอัดคอได้ไหมสมบัยแต่โกนใส่กรรมสคานยัยโกเมียนนี่มัดตรุกไวท์เฮาส์วิมีนกาเปโต้พันประเทศในอเมริกันเคยนะบ้านจังปัวนั่งวิมีนคู่มาวิจิตรมาอ่ะดิวิมีนรูปกายวิมีนผีซาจีขมายปัญไตจิตกำหนดเวียนนี่ปุ่นนี่วีอัตมีนเกี่ยวธามเนสกาจีขมายเต้ว่าอันนี้จ้องเย่ชอบบ้างยังนี่รูปเวียนจังมาใส่กระดาษกวาดสินตาวไหนนี่โดยวิสุอาซีสไรยังมาสายเจงปีเรื่อยรอดเทียนนี้วาดสินตาวហើយបើវាផ្សាយចេញពីវ៉ាស៊ីនតោនអញ្ចឹងវាថាវាការពារទរណភាពទឹកដីឬក៏វាអឺ
สียกาเปียสตรีเพียบปีเชียร์โปรรัดขมายบ่าปนท้ายวิชูอาซีสไรฟ์สายเจงปีตีกรงวาสินตาวน์สมัยตะโกนสไรกรรมสขานังนี่เย้ก็ดักนี่มัดตรุกวิมีนคาปิโตลอันนั้นสะพวกปะประชังอัตยตะสังครูเชียดนังเคยนะบ่าโกมน้องโดยบอมโอนบานเชียบปีวีดีโอนังเฮยคือทาโกมน้องคือจองบําพลางประเทศนาได้ชีสัมปอนมิตรรบบประเทศจันบาปิพรูธาสหรัฐอเมริกนั่งจันนี่กําปุ้งใต้ประกวดประเทศนี่บาปิพรูอเมริกกังทรอปเธอมหามนาแล้วนี่เนื้อเปลได้ประเทศจันบานลางที่หาทาจีบจีมหามนาทำไมมวยลางมอนนี่เธอเอาสหรัฐอเมริกเด็กมันลุ่ยตีเด็กมันลุ่ยเบาะมันลายเจ้าบานทำไมนี่ยังเคยฮาริกามาลาอนุประเทศใดสารัฐอเมริกมองอาเซียนนี่โจมาสังกับโปรมาเวียดนามนี่มาสายจมตีลท่าจันเจียเนี่ยสำลดกลมเรียงกลมไฮประเทศในขนมดำบอลยังสดับเตอร์ก็ออกสำนักบ่ประเทศใดเต้าจันกลมเรียงกลมไฮนั่งประเทศนั่งกินดังครูนายชบะเชียงฮาริการกามาลาตัวเตี้ยยมท่าบักยมยีไว้ยมท่ามันบักเนี่ยใส่ฮาริกามาลานั่งมาใส่ตีใส่ดังเมียนนองใส่ดังเมียนนองใส่จองเอาเกินดังโจรวมจมวยคลุ้นดำใบบําราพาไปย่อยคลุ้นไอ้เรื่องตะปันนั่งแต่มาเฮ้ยมาใส่ไอ้เกย์โจรวมจมวยคล้วนเติบประชังนั่งประเทศมวยได้พอประยาวชนะอเมริกันเนี่ยโย่ฉลาดยี่เกิดเติบดูฉลาดปนได้ฉลาดระเบียบยังดูจีเติบเลยรวยเลยนะบ่ยืมปิจารณาเติบบ่าฉลาดปีอันนี้ดอกฉลาดปียังเติบยืมปิจารณายังท่าบ่สนเมียนประเทศน่าจะโจรวมบ่ามันต้องจีย่างไปดิแล้วยังเมื่ออัฟกานิสถานนึกไปแต่ยังเลือกไปอัฟกานิสถานเนี่ยคลาสกินอยู่มาอเมริกันกีธาอานงเวียมาแมนจันสังเครียมตีอเมริกันนู่นนี่บ่าปีพรูอเมริกันกีเถอะดอกตอบจังเอ้ยกินยี่ยานึกนึกชนิดเลือกเชื่ออเมริกันเลยตีบ่าปัญตาธาอานงเวียจิตสุดสไรพิบนงการมันเจงมันตีบ่าคือจองยุลไม่ยุลเลยจ้อปนใจเจ้าสไลมิจันอันนี้ยังจองเลยนะบ่าเจ้าสไลมิจันแล้วยืมปิจานาไม่บันทาจันบ่ามันจันหายไอ้กูตาลิบองกับน็อตไอ้ดอกไงตีสามสมุยใส่ฮานี่ยืมกึศมือมืออันนู้นเก็บบัตรบัญชีพันตาลิบองเนี่ยไอ้ตรดอยอ๋อไงตีสามสมุยใครใส่ฮานบ่เนี่ยดอกมันอ้อคือปัญหาเต้าเธอตามสาวประมาณตุกซนอันเต้าซนเลยจำนวนเฮยนางเฮยจันอัดเงินในคลังเดียตีบ่ทำรายการคลังในตาลิบังในปีในตาลิบังดักอาซาอาซานวัดเนี่ยถ้าเลิกเธอเป็นจอบการจำเลี้ยงไงสามสมุยอเมริกันเธอเป็นจอบถ้าอเมริกันไอจำเลี้ยงจนเพียรลวนต่อตัวตีน้องเติบทำรายการวิ่งเหมือนจันอันนี้ตาลีบองดาทาสามสับมวยไงสามสับมวยคายใจฮาเถอะเจนย์อ๋อปีตึกใดอันปลดเหมียนสอลอาจำนวนดังเอ้ยชื่อจำนวนจันบ่าจำนวนจันมันแม่ดอกเลยนะอันเล็กบองโปมิจานาเหมือนบ่าดอกตอบดอกสมรู้อาจีเย่มวยตาลีบองเตี้ยตาเล็กยิ้มสมมาติดรือกะลักไทยนะดำใบโยกไปเชียร์จนเขยิมจันอ่ะแล้วจนเชียร์อเมริกันในจอบนั่งเชียงมาร้อยเนี่ยเตี้ยเมียนโยเมียนตอนอ่อนนะบ่าเยื่อปิจานามือมือลอยซานี่อ่ะนั่งมันจันปลัวเต้าสตับบัญชีพันตาลิบังตาลิบังท่าอัดเอาหัวไงตีไงสามสับมวยใส่ฮานั่งได้เต้าตัวอ่อบ่าเต้ามันอ่อนได้เขยิมมันตัวคอเต้าดิไงสามสับมวยเต้าถึงยุบจบบ่า
จมน้อยกลายนั่งให้กันให้ท่าจันอันนั้นมันจังเติบจันจ้าเลยดิผิดพลาดท่าบองโอนขมายประชังมาจมลุ่นในอเมริกันกวาดบ้านรุ่นในสหรัฐอเมริกยังกวาดในแต่ยุลคืนท่าสหรัฐอเมริกนั่งเชียร์ประเทศล้อประเทศได้เชียร์กรุ๊ปสัตว์มนุษย์ปนใจมันดังท่าอเมริกันดาวสำลับมนุษย์ในกลายประเทศนี้ประมาณนี่แล้วดูยิ่งเลือกเดียวเลือกปัญหาโยอาโดนตบันไอ้ผู้ไอซีเคสไอ้นี่มีนเตอร์สำหรับผู้ไอซีนะตบันสำหรับประชีพประวัติขวานอสมโตมามันถ้าตบันจะล้มอันนี้งบมาปูนองลานงบมาครูสายตามประมวยเนี่ยแล้วยังพิจารณาอันนั้นเกี่ยวอุกรตกรรมสังเครียมอดีมีนการกรุบสัตว์มนุษย์อดีอเมริกันอ่าแล้วนี่คือจังบ่าอันนี้ดอยซาสมดักได้โจโลกเคลียไว้ตุกสกัดอัมปีกอลบึกរបស់ពួកនឹងតន់តន់ពេលវេលាបំបែកកលបึกឲ្យពួកនឹងតន់ពេលវេលាធ្វើឲ្យពួកវាបរាជ័យបាទបរាជ័យមកចង់លេងមួយដៃជោទៅមិនរួចដៃជោដាក់មកក្តាំងរត់ព្រាតយ៉ាងវិសុអាស៊ីសេរីឥឡូវគូនៅឯណោះអាមេរិកកាំងទៅឯផ្សាយទៅពីវ៉ាស៊ីនតោននោះឯងអានោះឯងពូឯងពូឯងចង់ផ្ដួលគេផ្ដួលគេមិនដួលពូឯងខ្ចាត់ខ្ចាយអស់ចឹងអានោះនិយាយតាមត្រង់បាទនិយាយតាមត្រង់ដោយសារអំពើផនវាចឹងធ្វើឲ្យពូវាខ្ចាត់ខ្ចាយអស់អញ្ចឹងអាអង្គការស្អីស្អីបង្កើតនៅកម្ពុជាបច្ចុប្បន្នពីនេះក្រន់ឥឡូវក្រន់តារារដ្ឋាភិបាលកម្ពុជាចង់បង្កើតស្ថាប័នសិទ្ធិមនុស្សឃើញពួកវាភ័យហ៎ពួកអាសិទ្ធិមនុស្សវាភ័យវាខ្លាចអត់ការងារធ្វើអត់លុយចាយបាទព្រោះលុយឲ្យពួកហ្នឹងគឺពួកអាមេរិកកាំងអ្នកផ្ដល់ឲ្យវាចាយលុយអាមេរិកកាំងនេះសូម្បីជនជាតិអាមេរិកកាំងអញ្ចឹងបាទខ្ញុំទៅសើជនជាតិអាមេរិកកាំងមិញបាទគាត់និយាយការពិតគាត់បានន័យថាគាត់មានមនោសញ្ចេតនាជាមួយខ្មែរដែរអានេះសម្រាប់ជនជាតិអាមេរិកកាំងវាក្រន់ដើរជាងពួកខ្មែរមួយចំនួនដែលតាំងខ្លួនឯងជាជនជាតិខ្មែរដែរនោះរស់នៅអាមេរិកកាំងបាទប៉ុន្តែមានចិត្តពឹសពលចិត្តជាដេរឆានមានតែចង់ប៉ងប្រាថ្នាធ្វើយ៉ាងម៉េចឲ្យប្រទេសជាតិខ្លួនឯងរលាយឲ្យប្រជាជនខ្លួនឯងហ្នឹងឈឺខ្លោចផ្សារងទុក្ខវេទនាចង់ឲ្យតាអាមេរិកកាំងហ្នឹងមកធ្វើបាបជាតិសាសន៍ខ្លួនឯងឃើញហ្នឹងវាខុសគ្នាហ្នឹងបាទអញ្ចឹងមកន័យថាជនបរទេសខ្លះយើងថាពាក្យខ្លះយើងថាគ្មានអ្នកណាស្រឡាញ់ខ្មែរជាខ្មែរទេពាក្យនេះវាជាពាក្យប៉ិតបាទប៉ុន្តែវាមានជនបរទេសខ្លះក៏គេផ្ដល់យុត្តិធម៌យើងដែរអានោះវាអញ្ចឹងវាប្រសើរជាងពួកខ្មែរមកក្តាប់តូចដែលខ្លួនឯងមានកំណើតពុជពងជាខ្មែរប៉ុន្តែចិត្តជាដេរឆានដែលមានតែមហិច្ឆតាល្មោបចង់បំផ្លាញប្រទេសជាតិចង់បំផ្លាញពុជសាសខ្លួនឯងចង់ឲ្យបរទេសនឹងមកធ្វើបាបពុជសាសខ្លួនឯងវាអញ្ចឹងបាទជាពិសេសពួកអាប្រឆាំងកាប់មុខពួកខ្មែរប្រឆាំងផ្កាប់មុខមួយចំនួននៅក្រៅប្រទេសនៅអាមេរិកកាំងនិយាយចេះចំម្ដងនេះឥឡូវស្ដាប់វីដេអូហ្នឹងតាំងពីអង្គការខ្លែងខ្លាយអង្គការលីកាដូអារងឈុនគ្រូបរៀននេះអីសមាគមគ្រូបង្រៀនឯករាជ្យស្អីសពបែបយ៉ាងសិទ្ធិអ្នកណាបង្កើតឡើងអាមេរិកកាំងបង្កើតឡើងទាំងអស់ហើយជាពិសេសកម្មសខានេះកម្មសខានេះសំដីកម្មសខានិយាយដូចអត់មានអីខុសទេយើងមើលកម្មសខានិយាយអញ្ចឹងហើយបានកម្មសខាចុងក្រោយនេះទេគឺបានដោយសារការសន្សំយូរណាស់ហើយប្រជ
សាជាចិត្តសាស្ត្រច្បាស់លាស់របស់យើងខ្ញុំខ្ញុំសូមបញ្ជាក់ជូនបងប្អូនជនជាតិថាមិនក៏បានជាដល់ថ្ងៃនេះប្រជាប្រដ្ឋខ្មែរងើបឡើងយ៉ាងច្រើនកកករាប់លានអ្នកហើយលែងខ្លាចហើយទៀតហើយបានជួយដល់ហើយបានបញ្ចេញនូវទស្សនៈល្អល្អតើដោយសារអីមែនដោយសារតែបាក់ខែឃោសនានឹងឬមួយថ្ងៃនឹងទេគឺខ្ញុំសន្សំ20ឆ្នាំហើយបងប្អូនតាំងពីឆ្នាំ1993ដែលខ្ញុំជាប់តំណែងរាជដំបូងអង្គអាមេរិករដ្ឋាភិបាលអាមេរិកគឺគេហៅខ្ញុំទៅស្រុកអាមេរិកមុនគេបង្អស់ក្រុមនាមអ្នកនយោបាយខ្មែរនៅក្នុងប្រទេសដើម្បីឲ្យជួយអំពីដំណើរការប្រជាធិបតេយ្យគេជួយមួយឆ្នាំខ្ញុំទៅម្ដងឃើញដែរបាទវីដេអូហ្នឹងជាផុសតាងច្បាស់កន្លែងកំសុខាអានេះគ្មានអ្នកណាទៅបង្ខំកំសុខានិយាយណានិយាយតាមវីដេអូនេះយើងមើលគ្មានអ្នកណាទៅបង្ខំកំសុខាឲ្យនិយាយគ្មានអ្នកណាទៅបង្រៀនឲ្យកំសុខានិយាយហើយក៏គ្មានអ្នកណាទៅលៀបពណ៌កំសុខាដែរគឺកំសុខានិយាយដោយខ្លួនឯងតាំងពីឆ្នាំ1993រដ្ឋាភិបាលសហរដ្ឋអាមេរិកហៅទៅមួយឆ្នាំម្ដងមួយឆ្នាំម្ដងទៅបង្រៀនពីយុទ្ធសាស្ត្រឃើញទេបាទទៀតអានេះគ្មានអ្នកណាគេទៅប្រខិតប្រខំទៅវាយកឹមសុខាឲ្យកឹមសុខានិយាយទេគឺកឹមសុខានិយាយខ្លួនឯងរឿងប៉ិតវាអញ្ចឹងបានន័យថាអាមេរិកកាំងនៅពីក្រោយខ្នងចង់ផ្ដួលរំលំរដ្ឋាភិបាលដែលដឹកនាំដោយគណៈបកប្រជាជនកម្ពុជាបច្ចុប្បន្ននេះបាទអញ្ចឹងមកគេរៀបចំមានអង្គការសង្គមស៊ីវិលមានសមាគមគ្រូបង្រៀនមានសហជីពមានវិទ្យុអាស៊ីសេរីមាន The Cambodia Daily មានអីអាយមានអីស្អីពេលអីអាអង្គការប្រជាធិបតេយ្យស្អីគេផាអាមេរិកកាំងអីពីនោះទៀតបាទឃើញទេអានោះរៀបចំជារចនាសម្ព័ន្ធផងគេឲ្យស្រាច់ដើម្បីតារងចាំផ្ដួលឥឡូវដល់ផ្ដួលគណៈបកប្រជាជនកម្ពុជាមិនបានខ្ចាត់ខ្ចាយអស់អស់លីងហើយមកសុំចរចាលើកឡើងអាអ្នកវិភាគខ្លះទាំងអាវិឈុអាស៊ីសេរីទាំងអាម៉ាយាថោងគេថាមានតែការចរចានយោបាយទេណាឲ្យខ្មែរស្រស់ស្រួលគ្នារួបរួមគ្នាអឺអាផៃអាផៃដល់ដំណាក់កាលនេះហើយអ្នកណាគេទៅចរចាជាមួយពួកឯងពួកឯងគួរតែឆ្លោះកញ្ចក់មើលខ្លួនឯងមើលពួកឯងវាមានសល់អីមានសមត្ថភាពស្អីដោយឲ្យគណៈបកប្រជាជនកម្ពុជាដែលគេកំពុងកាន់អំណាចទៅចរចាជាមួយពួកឯងនេះខ្ញុំឮអាពួកអ្នកវិភាគវានិយាយខ្ញុំថាអូអាផេះអាពួកនេះផេះចំហ្មងអាណាគេទៅចរចាជាមួយពួកឯងបើថាពួកឯងមានតម្លៃត្រឹមតែមួយក៏គ្រាន់ដែរវាគ្មានតម្លៃបានត្រឹមតែមួយផងយើងគិតមើលគ្មានតម្លៃមួយផងហើយមកចរចាមករកចរចាជាមួយគេខ្ញុំស្ដាប់ម្ដងអាពួកនិយាយថាអាពួកដាច់ផុកបើណាបើពួកចាក់អាប៉ោងគេថាពួកអាដាច់ផុកអាសុំកាច់មួយមកយ៉ាអីសុំកាច់ទីអត់មានលុយទេប៉ុន្តែសុំកាច់អានោះតើគេវាយអាយ៉ាស់ក្បាលនិយាយមកបែបបាទអានោះវាយ៉ាងយើងមើលការចរចារវាងចិនណាអាមេរិកកាំងនឹងចិនខ្ញុំលើកឧទាហរណ៍អាមេរិកកាំងដឹងថាគីឡូខ្លួនឯងមិនដល់គីឡូស្រាលជាងចិនទៅចរចាមួយចិនអត់ស្ដាប់ទេអញ្ចឹងអាមេរិកកាំងខិតខំដើរប្រមូលសម្ព័ន្ធមិត្តប្រមូលប្រទេសនេះប្រមូលប្រទេសនោះឲ្យបានច្រើនដើម្បីចងជាសម្ព័ន្ធមិត្តឲ្យមានទំនុនទៅចរចាមួយចិននៅអត់ទាំងស្ដាប់ផងពិចារណាប៉ុណ្្នឹងទៅដឹងបាទហើយចោះតម្រាំពួកអាក្រមឧទាមឥឡូវនេះបែកបាក់ខ្ទេចខ្ទីអស់
บ่าនៅសល់តែអីអាមេភូតម្នាក់អាតម្លៃ5ដុល្លារកបួលចរចាខ្ញុំថាអូខ្ញុំស្ដាប់ទៅខ្ញុំថាវាចេះវាចេះនិយាយហាមាត់ទៅកើតដោយគ្មានមានខ្មាស់បន្តិចសោះអាពួកនេះហើយកម្រិតវាអ្នកវិភាគសិតឮថាបណ្ឌិតអីណាផងអាខ្លះរៀនសិតដល់បណ្ឌិតប៉ុន្តែហាមាត់និយាយចេញមកដោយអត់មានភាពខ្មាស់អៀននៃបន្តិចនៅក្នុងខ្លួនខ្ញុំថាអាពួកនេះអញ្ចឹងបានវាអញ្ចឹងបាទដោយសារតែវាអត់មានគេហៅថាភាពខ្មាស់អៀននេះជាមនុស្សបាទសួរមើលអ្នកណាគេទៅចរចាជាមួយពួកឯងសូមបីតអន្តរជាតិសម្ដេចដេជោមិនទាំងចង់និយាយរោផងបើអ្នកឯងនិយាយពីរឿងថាអីឲ្យអីស្អីគេអាម៉េចគេអឺកាត់អា EBA អីដើម្បីដោះដូរស្អីហ្នឹងអានដូចក្នុងវីដេអូមិញនិយាយហ្នឹងបាទបើអ្នកឯងមិនរោស៊ីមួយគេមកទៅសុខចិត្តរោស៊ីជាមួយចិនអធិបតេយ្យភាពរបស់កម្ពុជាមិនត្រូវបានរំលោភបំពានបាទច្បាស់លាស់អញ្ចឹងឥឡូវពួកអន្តរជាតិដែលដាពួកអាពួកអាអាពួកអាក្រុមឧទាមពួកអឺតន់ដិតអស់នោះគេលើកឡើងសម្ពាធអន្តរជាតិនោះឥឡូវមានសម្ពាធស្អីទៀតសម្ពាធស្អីឥឡូវហើយបើមានសម្ពាធអន្តរជាតិចាំបាច់មករកការចរចាធ្វើស្អីយើងវាឆ្ងល់ដែរយីអាពួកបោកអីបោកពួកអាក្រុមបោកឥឡូវអាបោកនោះក៏វាអស់ក្បាច់ទៅទៀតបាទបោកអស់ក្បាច់ឥឡូវបោកបាគ្នាឯងប្រហែលអ្នកនោះហើយខ្ញុំមើលវីដេអូមួយនោះមានតែអ្នកស្ម័គ្រចិត្តឲ្យអាតន់ដិតសំរាំងស៊ីនឹងបោកលុយទៀតខ្ញុំថាអើតាមដំណើរបាទឯងស្ម័គ្រចិត្តអានោះជារឿងកម្មផលផងអ្នកឯងយើងក៏អត់មានទៅហាមឃាត់ដែរឲ្យតែអ្នកឯងមានលុយឲ្យតន់ដិតនឹងបោកចេះតែឲ្យលុយទៅយើងអត់មានទៅឈឺចាប់ឈឺក្បាលវល់មុខអីទេអានឹងជាការស្ម័គ្រចិត្តបាទអញ្ចឹងត្រូវចង់បង្ហាញថាក្នុងរាត្រីនេះគឺថាបាទទី1គឺកម្ពុជាយើងនឹងជោគជ័យភាពជោគជ័យនៃការចាក់វ៉ាក់សាំងបាទកម្ពុជាយើងនឹងទទួលជោគជ័យក្នុងពេលឆាប់ឆាប់ខាងមុខនេះបាទហើយជីវភាពរស់នៅប្រកបដីបាទសង្ឃឹមថាវិស័យទេសចរអីផ្សេងផ្សេងហ្នឹងនឹងដំណើរការវិញជាប្រកបដីបាទក៏ប៉ុន្តែទន្ទឹមនឹងហ្នឹងក៏បងប្អូនប្រជាពលរដ្ឋយើងត្រូវចូលរួមទាំងអស់គ្នាផងដែរបាទបាទគេហៅថារស់ក្នុងកំឡុងបរិបទនៃជំងឺ COVID-19 អានោះតើយើងចូលរួមចំណាយទាំងអស់គ្នាសិនដើម្បីប្រយុទ្ធប្រឆាំងនឹងអាជំងឺ COVID-19 នេះឲ្យវាជោគជ័យបាទកាលណាជោគជ័យទៅសេរីភាពវាមានហើយឥឡូវយើងចំណុចក្រោយនេះខ្ញុំចង់លើកឡើងបន្ថែមមួយទៀតដែលពួកអាក្រុមដង្កូវអាគេហៅថាពួកអាក្រុមដង្កូវរុកនេះដែលចង់ឲ្យតែប្រជាពលរដ្ឋទៅធ្វើបាតកម្មធ្វើអីប្រឆាំងរដ្ឋាភិបាលទាមទារសិទ្ធិសេរីភាពទាមទារការបញ្ចេញមតិនេះចូលបើសិនឧបមាថាធ្វើបាតកម្មទៅវាឆ្លងកូវីដច្រើនសួរថាបានស្អីត្រឡប់មកវិញបានត្រឹមមកឆ្លងមើលមិនជាដុតចោលនិយាយតាមត្រង់អញ្ចឹងបាទប៉ុន្តែឥឡូវប្រជាជនកម្ពុជាយើងចូលរួមជាមួយរាជរដ្ឋាភិបាលទាំងអស់គ្នាយើងមានវ៉ាក់សាំងចាក់គ្រប់ចំនួនប្រជាពលរដ្ឋឃើញបាទនៅពេលដែលបើកប្រទេសឡើងឥឡូវមានឆ្លងដែរតិចតួចដែរបាទ100 200នាក់សហគមន៍បើគិតទាំងអ្នកឆ្លងពីក្រៅប្រទេសមកវា3 400ប៉ុន្តែបើគិតក្នុងសហគមន៍វានៅសល់100ជាង200នាក់ក្នុងមួយថ្ងៃមួយថ្ងៃអញ្ចឹងអាការចម្លងវាធ្លាក់ទៀតទៅទៀតទៅអញ្ចឹងឥឡូវយើងមានសេរីភាពក្នុងការដើរហើរនេះវាប្រសើរជាងទៅធ្វើបាតកម្មឲ្យឆ្លងកូវីដដេកប៉ែតដេកមិនជាគេដុតចោលឬអាណាឡោជាងណាយើងពិចារណាមើលបាទអញ្ចឹងជំរឿ
บ่าสรีภิพพันยืนได้ยืนบ้านตัวบะสังไฮยืนมันฉลองโควิดบ้านในท่าสรีภิพระบ่ยืนสัตระบ่ยืนตีมวยยืนมันบ้านฉลองโควิดดับบุญตีปียืนบ้านตัวบะสังไฮยตาหนึ่งมันเหม็นจีภิพรอภาษาฤตีลูกตาแต่ตัวเธอปาตกรรมตึบยิ่งมีนาสรีภิพนั้นหรือยังไหมอันนั้นจังบ้างเจ้าบ้านในทับบองโปมิเชียโปรอดยืนจูร่วมจูมวยเรียรอดทาบากรรมเชียความโตรในจำนัดกาวิทยานักกาฉบับอย่างไรหรือบ่รีรอดทาปีบางบ้างช่วยยืนออกนี่บ้านซอกตรงออกนี่บ้างบ้านซอกตรงออกนี่อันนั้นเวียนจังคือไหนบ้างอันนั้นคือเรื่องจะแสดงจังการไล่จังบ้างเอาอันเนี้ยตัวเธอปาตกรรมบ้านใส่แล้วเลือกละจอบกุกสู้มือผัวตอนดึกกรมตีนนั่งเมียนได้ตู้ซับมาสู้สกุกอ่อนจอบกุกบางวีดะพิบมึงโยตั้งน้องวีบานตะปันนั่งน้องขอตั้มตู้อารุ่นดอยซาเธอปาตะกรรม